好多人觉得投放 IG 或者 Facebook 广告淨係咁一粒掣就可以搞得掂。我以前都係咁样去买广告嘅。买多几次之后呢就发现广告效果呢就越嚟越差。所以我今集就唔係教大家点样去投放广告，而係带大家去 set 啲重要嘅基本设定。如果你想你嘅广告越买越有效，越买越精准嘅话呢，你就跟住我呢段影片去 set 啦。Hello， 我是创业社的阿明啊。我哋呢个频道咧系专门分享有关创业嘅知识。我嚟紧一连几集咧都会教大家点样有效去落 IG、Facebook 广告嘅。如果你哋唔想错过任何一集嘅话咧，就记得订阅我哋啦，同埋揿埋隔篱嘅钟仔，咁一有新片嘅话就会第一时间通知你噶啦。咁今集嘅内容咧，我主要会分成五 part。第一 part 我会同大家讲我哋应该要用啲咩工具去投放 IG 或者 Facebook。第二 part 我会同大家讲个人账户同企业管理账户究竟有啲咩分别嘅。咁第三 part 我会带大家去申请企业管理平台嘅账号。第四 part 我会带大家去 set 一啲基本嘅设定。咁最后一 part 我会带大家去验证埋你网店嘅网域。其实投放 Facebook 同 IG 广告咧系有两种方式嘅。第一个方式咧，应该好多人会用嘅，就系加强推广贴文啦。第二个方式咧，就系用广告管理员去落广告嘅。咁首先我同大家讲一下咩系加强推广贴文啦。嘅平时如果你出 post， 你啲 post 下面咧就会有一掣咧，就系加强推广贴文，揿完落去咧就简单几个步骤咧，你就可以好快咁样买到广告噶啦。咁呢一个方法实在太容易了，我以前都成日用的。虽然你用完之后是有效果，但是你用得耐这个加强推广贴文，你就会见到个效果是越来越差的。我就是觉得你既然给得钱，你就不应该求其这样去买，你应该要认认真真去学一些技巧去买广告的。所以我就不推荐这个方法，而我推荐的方法就是要用广告管理员去买广告。好像你平时买广告的话呢，如果你只是用加强推广贴文呢，其实只有三种的广告目标的，流量啦、互动啦和发信广告的。但是如果你用广告管理员呢，它是有11种的广告目标啦，不过迟些呢就会改成6种啦。那而受众的设定呢，其实你可以设定很多东西的。如果你用广告管理员的话，你可以设定它的性别啦、年龄啦、地点啦、兴趣、语言，还有你可以自定广告受众。咁自定广告受众系啲咩呢，我就唔会喺呢度讲啦，因为都比较长嘅，我哋嚟緊之后几集会讲嘅。咁加强推广贴文呢，你淨係可以 set 佢性别啦、年纪啦、地点啦、兴趣啦，淨係得咁多啦。咁你想下啦，如果你想落一个广告落得有效的话，你就这样看，你这么简单去 set， 你怎么会有效呢？只不过是 Facebook 它用它既有的机械人帮你落的，但是你用广告管理员呢，你就会很掌握到你每一分每一毫是浪费在哪个地方的。用广告管理员落广告呢，还有一个好处呢，就是你不需要分别在 Facebook 平台落和 IG 平台落的。因为用广告管理员呢，就可以一气过呢就帮你将个广告就落喺 IG 度，同埋落喺 Facebook 度，仲可以落埋喺 IG Story 度嘅。但係呢仲有一点呢想提一提大家，就係、是、如果你去落 Facebook 同 IG 广告呢，你就千祈唔好用手机，唔好用你嘅平板电脑啦，你一定要用电脑嘅，因为喺电脑你先可以 set 更多嘅广告目标嘅。因为就算你用广告管理员嘅 app 去落呢，都係冇 set 得咁多嘅。所以我劝大家咧就用电脑去落广告啦。其实呢广告管理员呢都有分两种嘅。一个呢就是个人账户嘅广告管理员啦。第二种呢就是企业嘅广告管理员啦。首先我讲一讲个人账户啦。咁如果呢你未曾试过去企业管理平台去申请多一个广告账户呢，咁你应该就一直都系用緊你自己嘅个人 account 去买广告嘅。其实呢就唔建议你用个人 account 去买任何 Facebook 或者 Instagram
广告啦，咁样做会好大风险，因为 Facebook 对于广告嘅要求咧就比较高嘅。咁如果当你嗰个广告账户封咗之后咧，其实会连埋你个个人 account 都有机会俾人封嘅。咁当你个个人 account 俾 Facebook 封埋咧，几乎你以后都唔可以落广告咁滞噶啦。咁所以咧，好建议你哋去申请一个企业嘅广告账户啦，仲要系呢个企业广告账户咧，其实你可以拉埋你啲 friend 做埋管理员啦，咁当系有个 backup 嘅。咁点样去建立企业广告账户咧？咁就一定要去企业管理平台嗰度建立啦。咁我哋依家咧就去 Facebook 嘅企业管理平台，佢嘅网站咧就系 business.facebook.com。咁我哋就揿建立账号，咁就如常咁样入翻你自己嘅 Facebook account。登入咗之后咧，我哋就建立账户，然后就输入你嘅店铺嘅名啦。咁呢一度咧就输入你公司嘅电邮地址啦。咁你要 make sure 呢个电邮地址咧系可以收到验证码嘅。然之后就揿完成。咁我而家咧就讲一讲呢个 Facebook 企业管理平台咧究竟系啲咩啦。呢个平台其实可以帮我哋咧将所有 Facebook 嘅资源都可以喺呢一个平台度一次过管理晒。你可以见到呢度咧，其实可以绑定你嘅 Instagram 账户啦，亦都可以绑定你嘅 WhatsApp 账户嘅，同埋 Pixel 呢啲全部都需要喺呢一个平台度去设定嘅。咁我而家咧就一步一步带大家去设定一啲如果你要落广告必须要设定嘅嘢。用户呢度咧，咁其实咧你就可以新增一啲员工啊，或者新增你嘅 partner 都得嘅，都系喺呢一个地方新增嘅。你就输入佢个 email 啦，然之后咧就等佢去佢嘅 email confirm 你嘅 invitation 之后咧，佢就可以成功咁样去管理你呢一个企业管理平台啦。咁合作伙伴系啲咩呢？如果你系外包俾人帮你整广告啊，可能整你嘅业务一啲嘢啦，咁就需要喺呢一度新增去企业公司编号啦，即系可能你叫广告公司帮你去卖广告，咁你就需要喺呢一度输入嗰个企业嘅号码咯，咁佢就可以入到嚟你嘅后台，然之后帮你处理广告啦。跟住我哋账户呢个专业呢度，咁新增专业咧就其实系新增紧你而家有嘅一个专业，即系 Facebook 专业啦。咁如果你冇 Facebook 专业嘅话咧，你就可以喺呢一度加建立新的专业啦。咁就拣翻你嘅产品啦，然之后你想个专业名叫咩啦？咁可能 Line。咁类别系咩呢？系卖宠物嘢嘅宠物用品，跟住就建立专业啦。跟住喺呢一度咧就建立咗一个专业 999999， 咁你就会喺你个 Facebook 就会见到有呢一个专业出现啦。咁又或者头先都讲啦，你可以新增专业，就系你而家有嘅专业咧，你都可以揿呢个新增专业咧，你就喺呢一度拣翻你自己嘅专业名称咯。因为我呢个账户咧其实系冇任何专业嘅，所以就冇得拣。咁如果你有嘅话咧，喺呢度咧其实可以拣翻嘅。然后咧就系我哋想设立嘅广告账户呢个位啦。我哋喺广告账户呢个位咧就新增广告账户呢一度咧，其实系讲紧你而家系有一个广告账户，你新增去 connect 翻你原本嗰个广告账户。咁我哋依家呢个 case 咧，其实系想建立多一个广告账户噶嘛，所以我哋就想喺呢一度去建立新嘅广告账户。咁然之后咧，你就将呢个广告账户改个名啦。咁就999999。然后咧呢度都好多朋友会问嘅，咁呢个时区应该系要拣啲咩啦？咁我而家住喺香港啦，咁所以咧喺呢一个位咧，我会拣香港。咁如果你系想买去外国嘅咧，其实我见啲人都系拣翻佢自己住嗰个地方嘅，因为方便啲外国，你咪加翻嗰个时限咁样去买咯，咁唔使话要拣翻美国时间咁样咯。在这个货币呢都有很多人问，如果你买去外国是不是应该要揀回美金呢？那我就觉得揀回港币就会抵一点，因为我的信用卡如果是碌美金呢，其实它就会收服务费啦，你就按回你自己的国家和你自己的信用卡用什么货币付款啦。
然之后咧，佢呢一度问呢、这个公司究竟系你噶，定系你帮人起？咁呢、这个公司系我噶啦，咁见啦。咁呢一个位咧，你就可以拣翻自己啦。咁然之后呢一度剔晒管理，即系 Jan 咧就可以管理呢一个广告账户啦。咁分配呢一个位咧就新增你嘅付款资料啦。然之后都系啦，香港啦、港币啦，同埋香港时间嘅。仲有一样嘢想提醒一下大家，就系、是、你呢一度咧 set 咗啲咩咧，你之后咧你都改唔到噶。咁如果你呢度 set 咗美金咧，之后你所卖嘅广告咧，一定要用美金，唔可以变咯。咁所以咧，要谂好你先 confirm 佢咯。咁继续系啦。咁呢一度咧就输入你自己个信用卡 number 啦。咁新增咗啦，喺呢个位咧就系、是、新增 Instagram 账户啦。咁你就揿新增啦，然之后就连结你嘅 Instagram 账户啦。你就打翻你自己 Instagram 嘅账户啦，同埋密码，咁样就可以 connect 到啦。咁然后 WhatsApp 账户呢个位咧，你都系揿新增 WhatsApp 账户，然之后入翻你自己嘅电话 number 咁样样咯。咁呢一个咧就系、是、你公司嘅 WhatsApp business 账户啦。咁如果冇嘅话，都可以唔使 connect 嘅。下一步咧，我就教大家去品牌安全性呢个位去认证翻你嘅网域啦。咁点解要验证我哋嘅网域呢？其实以前系唔需要嘅，因为自从咧 iOS 14更新咗之后 ，Facebook 嘅账数跟踪咧就冇以前咁好啦。咁所以咧 ，Facebook 咧就要求我哋验证我哋嘅网域。如果我哋唔去验证我哋嘅网域咧，之后嘅广告跟踪嘅效果咧就会变得差啦。咁所以而家就同大家一起去验证我哋嘅网域。咁首先咧，我哋就揿新增，然之后咧就将我哋嘅网址打上去啦。今次我就教大家点样验证 Shopify 嘅网域。咁我哋依家咧就去 Shopify 嘅后台啦，然之后 domains 呢度 copy 翻个网址先，然之后就揿新增。咁而家咧就有三种方式去做验证啦。咁因为我哋而家系用紧 Shopify 个网域，咁所以咧我哋就用第一个，在你嘅 HTML 嘅原始码嗰度加一个标签嘅。咁我哋就将呢一个 copy 啦，就去翻我哋 Shopify 嘅后台嗰度啦，然后就揿 Online Store， 之后就揿 Theme。然后喺 Action 呢度下面呢个 May 呢个 Edit Code， 然后喺左手边呢度 Film Liquid， 你就会见到有 Head 呢个字啦。其实可能我呢个版面同你哋嘅版面未必一样嘅，咁但系冇所谓嘅，只要咧你将个抽曲咧 paste 喺嗰个 Head 嘅下面就得噶啦。咁我哋而家就揾到个 Head 啦，然之后就揿 Enter， 然之后贴上头先个抽字啦。再按 save， 然后我们就去回我们的 Facebook 企业管理平台那里，然后按验证网域，应该就没那么快可以验证到的。你 paste 了那个曲之后呢，你就等 Facebook 慢慢验证你的网域啦。快的话呢，有机会24小时已经搞定啦，那慢则呢都可能要三日的。那所以你过多一日之后再过来看看，多数都成功的。咁而家咧就教埋你哋第二种方法去验证网域。如果你嗰个网域咧系喺 GoDaddy 度买咧，咁我哋咧就可以用第三呢一个方法啦，就系、是、更新你网域注册机构嘅 DNS test 记录。咁我带大家去 GoDaddy 先，然之后登入翻你之前买过嘅网域嘅账号啦，然之后就揿翻你想要嗰个网域，就揿三点，之后就揿管理 DNS。然后咧就揿新增，之后咧你见到 DNS 记录咧，佢呢度类型呢一个位咧就要揿 TXT 嘅，咁呢一个名称咧就应该系 at， 咁呢个内容值咧你就要翻去头先企业管理平台嗰度，见唔见到佢头先其实系叫你加翻个 at 喺前面啦，我哋头先加咗啦，然之后就呢一抽嘢，之后就 copy， 然后。呢度内容值，然之后 play， 呢度咧就唔需要设定嘅，之后就新增记录，咁就成功新增咗啦。其实佢都需要啲时间先可以帮你验证到嘅，就系咁啦。如果你要验证网域嘅话，咁我就示范咗 Shopify 嗰度点样验证啦，同埋如果你系用 GoDaddy 去买，系点样去验证嘅。
咁驗證完網域之後咧，咁我哋就去呢個公司資料呢度。呢個就係你開嘅企業管理平台啦，你就見到佢廣告帳戶建立上限咧就寫住一個嘅，所以咧你依家呢個企業管理平台咧，佢淨係俾你申請一個廣告帳戶嘅啫。咁隨住你賣廣告嘅時間越嚟越長啦，如果你放多啲金咧，其實 Facebook 咧有機會會俾你再建立多幾個嘅。咁我有啲 account 其實係可以建立十個、二十個都有嘅，因為可能最近又收窄咗一啲 policy 啦，咁所以就淨係俾你用一个啦，之后可能咧会开放多啲嘅，咁你就多啲留意呢个位啦。咁如果佢俾你再开多几个嘅话，你就开多几个做 backup 咯。今集我所讲嘅内容咧，都系买 IG 或者买 Facebook 广告嘅一啲前期嘅功夫啦。咁下一堂咧，我就会带大家去安装 Facebook 像素嘅。像素系啲咩咧？其实就好似监测器咁样，可以监测到啲人咧去咗你嘅网站做过啲咩咯。同埋，如果你哋有啲咩问题想，问的话呢，即管开声，我们都会尽量去回答你们的。那最近我们策划一个免费网店培训讲座的，如果你有兴趣呢，就按下面描述栏的连结去留位报名啦。如果你们喜欢这段片呢，都希望你们可以给个 like， 还有记得 subscribe 我们，那你就不会错过我们之后所教的内容啦。今集的内容是这么多啦，那下次见啦，拜拜。